구독자여러분 복 많이 받으셨죠? 저도 복 많이 받았답니다. 올해는 좋은 일을 받으시길 바랍니다. 돌 허빈 아니지만 한 점 보여 드릴게요. 바람이 엄청 세게 부네요. 챙기기는 좀 웃기게 생겼지만 그래도 나름대로 좀 멋있게 생겼네요. 전화가 2년만에 덕분에 나갔다니 가는 날이 장나래다고 바람이 세게 부네요. 여기 동글동글한 새 돌 한 점 보여 드릴게요. 이제 새화도 되고 공도 되고 뭘 부르죠잉? 아이고 무그라 멋있는 공들이네요. 돌이 이렇게 나오기도 참 힘든데 아주 멋있게 웃기게 생겼죠잉? 잘 나왔네요. 잘 나왔네요. 으 으 으 으 으 으 으 아주 멋있는 고보들이 또 한자면 이렇게 보이네요 이곳을 2년 전에 올 때는 포피가 몇 점포이더만은 오늘은 포피 가 안보이네요 또 댕기다 볼게 여기 무리가 한 점 있는디 이렇게 해갖고 또 보여드릴게요 참 니가 어찌 그거 있냐 아이고 참활로 반갑다 참 오랜만에 한점 있네 포피 미석이 이렇게 한점 보이네요 아이고 반갑다 포피가 오랜만에 보이는게 너무 반가워갖고 아이고 반갑다 아이고 반갑다 좀 따신께 어르신들도 많이 오셨네요 아 아 아직도 많이 있지만 그래도 또 한점 보이드릴게요 여기 앞에 잎도 있는거 같으고 아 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 아르칼 꽃은 없고 또 이거 돌 한잔 보여 드릴께요 돌이 좀 특이하게 생겨서 제가 또 이렇게 보여 드린답니다 진짜 못생겼죠 그래도 주굳게 봐주세요 오세요 감사합니다.